อแสดงความยินดีกับบ้านศรีวิไล งานเข้ามาอีกแล้ว ธิดาลาวจะได้แสดงขึ้นเวทีอีกครั้งหนึ่ง เป็นมื้อใด วันที่เท่าใด คลิปนี้มีคำตอบ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันช่วงแลงๆ 5 โมงแลงแล้วท่านผู้ชม FC แฟนคลับ จบคลิปนี้ก็คงจะไปนึ่งข้าว เป่าไฟ เกือเป็ดเกือไก่ ทำหน้าที่ เพราะว่าอยู่ในเฮือนในซานมันบ่มีผู้ใดเด้ มีแต่สองผัวเมีย ต้องได้ช่วยเหลือซึ่งกันและกัน ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็เป็นเรื่องราวเป็นตาน่ายินดี ได้เห็นข่าวแบบนี้แล้วข้อยก็ดีอกดีใจ หัวยุ่มเป้ยเป้ย อย่างน้อยๆ ธิดาลาวกับครอบครัวพ่อภูศรีวิไลก็บ่ได้หน้าลา จะบ่ให้คนอื่นมาว่า โอ้ย งานบ่มี หายไปเป็นเดือน หายไปเป็นปี แนวนี้แหละแนวนั้น ท่านผู้ชม ล่าสุดนี่เมื่อ 41 นาทีที่ผ่านมา พ่อภูศรีวิไลก็ได้ออกมาโพสต์เคลื่อนไหวเนาะ แจ้งคิวงาน แจ้งคิวงานของครอบครัวศรีวิไล เป็นบุญใหญ่เลยล่ะท่านผู้ชม อันนี้อาจจะเป็นเวทีใหญ่หรือบ่เนาะ เขาเจ้าจัด 3 มื้อพุ้นนะ ตั้งแต่วันที่ 9 ที่ 10 วันที่ 8 ที่ 9 ที่ 10 3 มื้อ แต่ว่าเป็นของเดือน 3 นะ 8 9 10 มีนาคม 2569 ว่าซั่นเด้ เนี่ย โอ้โหย ขอเชิญชวนพุทธศาสนิกชนผู้ใจบุญทั้งหลายร่วมทำบุญว่าซั่นเด้ บุญกุ้มข้าวใหญ่ และบุญพระเวส เพื่อสมทบทุนซื้อที่ดินถวายวัดไชยมงคลว่าซั่น อยู่ที่วัดไชยมงคล บ้านหนองเครือ แล้วมันหยัง เครือวันว่าซั่น ตำบลห้วยแถลง อำเภอห้วยแถลง จังหวัดนครราชสีมาว่าซั่นเนี่ย หรือว่าแขวงราชสีมา ซึ่งคนลาวเฮาฮู้จักดีอยู่ดอก ท่านผู้ชม FC แฟนคลับ ป๊าโถ มีการแห่ซอกแห่ซ้างคักแน่ มีขบวนแห่คักแน่บ่ ตามที่เบิ่งโปสเตอร์นี่นะ ตามที่เบิ่งรูปภาพเบิ่งแหม จัดขบวนแห่เลยบ่ แม่นได้ บุญพระเวสมันก็ต้องแห่เด้เนาะ แห่พระเวสเข้าเมืองต้องได้ใส่ซ้าง พระเวสทรงซ้าง อยู่ทางลาวเฮาก็เฮ็ดคือกัน ห้วย งานใหญ่ตัวล่ะนี่ แล้ว FC แฟนคลับคิดว่าทั้งทีมงานธิดาลาว โดยเฉพาะธิดาลาวนี่ จะได้ไปร่วมขบวนแห่เขาบ่ หรือจะได้มาแสดงฮ้องรำทำเพลงอยู่ทางบนเวทีในกลางค่ำกลางคืน ท่านผู้ชมเอ้ย เดี๋ยวจะไปเบิ่งกันเด้อ โอ้ เริ่มแต่วันที่ 8 โอ้ วันที่ 8 เป็นวันแห่ น้องธิดาลาวไปวันที่ 9 นั่นหมายความว่าน้องธิดาลาวอาจจะบ่ได้เข้าขบวนแห่ น้องธิดาลาวจะไปขึ้นเวทีแสดงขับกล่อมผลงานเพลงให้กับ FC แฟนคลับเนาะ นี่เริ่มวันที่ 8 เวลา 7 โมง 19 นาทีว่าซั่น โอ้ เริ่มงาน 11 โมง 13 โมง 18 โมง โอ้ อันนี้เป็นวันที่ 8 เฮาจะบ่ลงลึกก็แล้วกัน ให้ไปติดตามทางเพจเพิ่นเนาะ พ่อภูศรีวิไลเห็นทางเพิ่นติดต่อมาแบบนี้ก็ฮีบฮ้อนออกมาแจ้งข่าวเป่าประกาศให้กับบรรดา FC แฟนคลับ พ่อฮักแม่ฮักน้องธิดาลาวได้รับรู้ทั่วถึงกันทั่วโลกเลย บ่เว้าว่าลาว บ่เว้าว่าไทย อยู่สหรัฐอเมริกา ฝรั่งเศส แคนาดา ให้รับรู้นำกัน เตรียมมาลัยเอาไว้เลย ท่านผู้ชม วันที่ 9 เดือนหน้าเด้อ พ่อภูก็มาโพสต์ว่า 9 มีนาคมว่าซั่น บ้านศรีวิไล ร่วมงานบุญกุ้มข้าวใหญ่ และบุญพระเวส วัดไชยมงคล สั้นๆ แต่ว่ามีความหมาย โพสต์ลงไปบ่กี่เท่าใด คนเข้ามากดไลค์ให้กันหลายเติบ ท่านผู้ชม FC แฟนคลับ อันนี้นี่นะ เนาะ มันเป็นข่าวดีเด้ สำหรับโตข้อยคิดว่าเป็นข่าวดี ในฐานะที่เฮาเป็น FC ของศิลปินคนหนึ่ง คันถ้าว่าศิลปินเฮาบ่มีการบ่มีงาน เฮาก็รู้สึกน้อยอกน้อยใจแทนศิลปินเฮา ถามว่ากะรู้สึกว่าน่าลา คันกรณีว่าศิลปินเฮาบ่มีเวทีขึ้น บ่มีการบ่มีงานให้ขึ้น บ่มีคนเอิ้นไปช่วยการช่วยงาน รู้สึกว่าน่าลา เนาะ ก็อยากช่วย อยากผลักดัน อยากเฮ็ดให้เขามีการมีงานเข้ามา อาจจะเป็นงานเล็กๆ น้อยๆ ก็อย่า บ่แม่นเวทีใหญ่ก็ตาม อยากเฮ็ด แต่ว่าสิ่งที่เฮาจะเฮ็ดนี่ เฮามันบ่สามารถไปซอกการซอกงานให้เพิ่นได้ สิ่งเดียวคือข้อยเฮ็ดได้ก็คือข้อย พยายามช่วยโฆษณา เฮ็ดคลิป เฮ็ดข่าว ทำข่าวเกี่ยวกับเรื่องราวของศิลปินนั้นๆ เนาะ ศิลปินนั้นๆ อันนี้เขาก็เอิ้นว่าเป็นการผลักดัน ซัพพอร์ต สนับสนุน ช่วยเหลือศิลปินเช่นเดียวกัน แล้วสำหรับคนอื่นที่บ่มีช่อง YouTube เป็นของตนเอง บ่มีสื่อเป็นของตนเองอยู่ในมือ ก็สามารถช่วยเหลือกัน กดไลค์ กดแชร์ กดติดตาม เผยแพร่ไป การที่เจ้ากดแชร์ก็ส่ำกับช่วยเหลือครอบครัวศรีวิไล ช่วยเหลือธิดาลาว เจ้ากดแชร์ไป หมู่คู่เจ้าก็จะเห็นตื่ม หมู่คู่เจ้าเห็นแล้วเขาก็จะกดแชร์ไปตื่ม หลายคนหลายแชร์ ก็เป็นการผลักดันให้มีฐาน FC แฟนคลับหลายขึ้น ท่านผู้ชมเนาะ อันนี้แหละ เฮากดแชร์ไป กระแสยิ่งเผยแพร่หลายขึ้นหลายขึ้น บัดนี้เวียกมันก็จะเข้ามาตื่ม ได้งานก็จะหลั่งไหลเข้ามาได้ คันถ้าผู้นี้ก็บ่แชร์ ผู้นั้นก็บ่แชร์ FC แฟนคลับธิดาลาวมีส่ำนี้ ก็มีเพียงแต่ส่ำนี้อยู่หั่น นั่นแสดงว่ากระแสของน้องก็บ่เผยแพร่ออกไป ก็บ่กว้างขวางขึ้น คนก็บ่ฮู้หลายขึ้น ในเมื่อคนบ่ฮู้หลายขึ้น เวียกการงานก็บ่มีเข้ามา เพราะฉะนั้นสิ่งที่เฮาจะช่วยเหลือได้คือการกดแชร์ กดไลค์ กดแชร์ กดติดตาม ท่านผู้ชมเนาะ อันนี้คือเรื่องราวดีๆ อาจจะบ่เป็นข่าวใหญ่ข่าวโตสำหรับศิลปินที่โด่งที่ดัง มีเวทีใหญ่ให้ขึ้น แต่ว่าสำหรับครอบครัวศรีวิไล สำหรับน้องธิดาลาว นี่คือโอกาสที่ดี ที่น้องจะได้ไปแสดงความสามารถ โอกาสดีนี่ท่านผู้ชม สำหรับตัวข้อยคิดว่านี่คือโอกาสดี ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นแล้ว อยากฝากฝังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจครอบครัวศรีวิไลและ FC แฟนคลับอีกคลิปหนึ่งก็แล้วกันเนาะ อย่าสู่คิดว่า โอ้ มันบ่เป็นข่าวใหญ่ข่าวโตดอก บ่เบิ่งดอก ปัดผ่าน ปัดผ่าน คันถ้าเจ้าคิดว่าเจ้าเป็น FC ของธิดาลาว เจ้าอย่าคิดแนวนั้น บ่ว่าจะเป็นข่าวน้อย บ่ว่าจะเป็นข่าวใหญ่ บ่ว่าจะเป็นข่าวนู่นนี่นั่น ก็ให้พวกเจ้าใส่ใจเอาไว้ว่า เนาะ ช่วยกันกดไลค์กดแชร์ จากเรื่องน้อยให้มันกลายเป็นเรื่องใหญ่แหม จากข่าวเล็กๆน้อยๆให้มันกลายเป็นข่าวใหญ่ จากเรื่องที่บ่มีกระแสก็ให้มันเป็นกระแสขึ้น เพื่ออยากให้มีการมีงาน เนาะ ศิลปินทุกมื้อนี้น่ะ มันต้องอยู่ในโซเชียล ถ้าเจ้าบ่มีกระแสอยู่ในโซเชียล คือเจ้าก็ไปบ่รอด เอาคันถ้ากรณีว่าพ่อภูพยายามสร้างให้อยู่ในกระแสตลอด ถ้าบ่มีคนกดไลค์กดแชร์ ถ้าบ่มีคนคอมเมนต์ ถ้าบ่มีคนนำเอาไปเผยแพร่ข่าวตื่ม กระแสมันก็บ่มา ท่านผู้ชม FC แฟนคลับ ถึงเวลาแล้วหรือยัง ผู้ที่ยังบ่เคยกดไลค์กดแชร์ ให้กดไลค์กดแชร์ ช่วยเหลือกัน ให้ครอบครัวศรีวิไลโด่งดังไปหน้าติ๊กๆ โดยเฉพาะคือน้องธิดาลาว เอ้า ฝากฝังคลิปนี้เอาไว้ก็แล้วกันอีกคลิปหนึ่ง กดไลค์กดแชร์กดติดตาม มีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี